အခန်းခုနှစ်ကြာရှုံးခြင်းသည်သာတွန်းအားအစဲတကယ်ပြောတာကျွန်တော်ဟာတတော်ကံကောင်းတဲ့ကောင်2000ခုမှာပွဲရတယ်ပွဲရတဲ့နှစ်ကတနိုင်ငံလုံးစီးပွားပြတ်တယ်နဲ့အလောက်ကန်ရှာဖွေရေးစည်းကွက်ကလည်းနှစ်80အတွင်းမှာအဆိုးဆုံးပဲအဲ့ဒီချိန်မှာပဲကျွန်တော်နဲ့အခန်းတူတူငားနေတဲ့သူတွေထဲကတယောက်လက်ကမပေးရ3လရှိပြီဆိုတာသတိထားမိရဲ့ဒါနဲ့သူ့ကိုအခန်းခတောင်းတော့ကမလေးကငိုတယ်။နောက်နေ့ကျတော့မရှိတော့ဘူး။ထွက်ပြေးသွားရော။ကျွန်တော်နဲ့နောက်ခံပေါ်တငယ်ချင်းတယောက်အကုန်ဆိုင်ပေးရတာပေါ့။ဆုထားသမျှကုန်။ပတ်စံပြတ်တော့တငယ်ချင်းတွေစီလိုက်အိပ်ရတယ်။ဆိုဖာပေါ်မှာ၊ကျန်းပြင်ပေါ်မှာ။ဒီလိုဖြစ်နေတာ6လလောက်ကြာမယ်။ရှားရအလုံးဝင်လို့ရှိတဲ့အကျွေးတွေကိုဖယ်ဆန်းအလုံးအတီတကြမရမချင်းပေါ့။ကံကောင်းတယ်လို့ပြောတာကဒီလိုလူကြီးဘဝဆိုတာကိုစဝင်ကတည်းကကျွန်တော်ကအရှုံးသမားဖြစ်နေပြီလေအောက်ဆုံးကနေပြန်စားရတာမဟုတ်လားအောက်ဆုံးဆိုတာလူတိုင်းကြောက်တဲ့အရာစီအလုပ်ပြောင်းတဲ့အခါစီးပွားရေးအသစ်တစ်ခုစတဲ့အခါအောက်ဆုံးကစတဲ့ရမှာကြောက်ဆုံးပဲလေကျွန်တော်ကတော့ဘွဲရပီးရနဲ့အောက်ဆုံးကိုတမ်းပြီးခွေးကြစားရတာကိုနောက်ထပ်ဘာဖြစ်ဖြစ်ဒီထက်ကောင်းဖို့ပဲရှိတော့တယ်လေကံကောင်းတာပေါ့ကော်စောအစုပ်ပေါ်မှာအိပ်နေရတဲ့ချိန်အပေါ်စားပါကတလုံးစားဖို့တော့စည်ရင်းပြန်တွက်နေရတဲ့ချိန်အလုံးလျှောက်စာအဆောင်20လောက်ပို့ပြီးဘာသမ်းမှပြန်မကြရတဲ့ချိန်ဒီလိုအချိန်မျိုးမှာအင်တာနက်ပေါ်မှာစာရေးပြီးပတ်စံရှာဖို့စဉ်းစားရတာတိတ်ကြောက်ဖို့မကောင်းတော့ဘူးမဟုတ်လားရှိသမျှဘယ်သူမှမဖက်လဲဘာမှမဖြစ်ဘူးလေဒုံရင်ဒုံရင်ပဲကြလျှောမှုဆိုတာအထင်အမြင်ပေါ်မှာပဲမူတည်ရဲ့ကျွန်တော်ကကွန်မြူနီတော်လိုင်းရေးသမားတရားဖြစ်ရှင်ခဲ့ရင်2008မှာလက်ဆန်တရားမှမရှာနိုင်တာအောင်မြင်မှုကြီးတစ်ခုပဲဒါပေမဲ့ကျွန်တော်ရဲ့ကြွယုံမှုကိုတိုင်းတာတဲ့ပြည်ရန်ကသူများတွေနဲ့အတူတူပဲလေကျောင်းပြီးရင်အလောက်ရဖို့ကိုချစ်တော်ပေါ်ကိုရနိုင်ဖို့ဒီလိုကြည့်လိုက်တော့ကျွန်တော်ဟာအရှုံးသမားတရားဖြစ်သွားပြန်တယ်ကျွန်တော်ကပတ်စံချမ်းသာတဲ့မိသားစုမှာမွေးလာတာပတ်စံဆိုတာပြဿနာမဟုတ်ဘူးဆိုပါတော့ပြောင်းမြန်ကျွန်တော်မိသားစုကဖြစ်သမျှပြဿနာကိုပတ်စံနဲ့ပေါ့ရှင်နဲ့မိသားစုဖြစ်နေတယ်။ဒါလည်းကံကောင်းခြင်းတစ်ခုပဲငငယ်ကလေးကသတိထားမိသွားပြီလေပတ်စံရှိလဲပြဿနာရှိနေတာပဲပတ်စံချမ်းသာသူတွေလည်းစိတ်ညစ်နေရတာပဲဆိုတော့ကိုငငယ်ကလေးကသဘောပေါက်ခဲ့ဒီတော့ပတ်စံဆိုတာကိုတန်ဖိုးအဖြစ်တိုင်းတာဖို့မစင်စားမိတော့ဘူးပစံအစားတခြားအရာတစ်ခုကိုတံမိုးထားရတော့ရဲ့လလမှုစူဦးတီထွင်သူဆိုတဲ့စိတ်ကူကိုသဘောကျမိသွားတယ်ကိုလုတ်ချင်တာကိုလုံးလူများခိုင်းတာလဲတိတ်မလုတ်ချင်ဘူးလေအင်တာနက်ပေါ်မှာအလုပ်လုပ်ရတဲ့စိတ်ကူကိုလည်းစိတ်ဝင်စားမိသွားတယ်ဘယ်အချိန်ဘယ်နေရာကမဆိုအလုပ်လုပ်လို့ရတယ်မဟုတ်လားအဲ့ဒီတော့ကကျွန်တော်ကိုကျွန်တော်ပြန်မေးခွန်းထုတ်တယ်ကိုမကြိုက်တဲ့ရရအလုပ်ကိုဝင်လုပ်ပြီးပစံရှာမလားအင်တာနက်မှာစွန့်ဦးတီထွင်သူအဖြစ်အသက်မွေးမလားဆက်စံတော့အရာချင်ပါရမယ်အဖြစ်ကရှင်းနေရဲ့ဒုတိယတစ်ခုကိုပဲလိုချင်တာဒါနဲ့နောက်ထပ်မိကုန်းထပ်မိကြီးရဲ့ဒီလိုရွေးချယ်ပြီးဘာမှဖြစ်မလာရင်ငါ့အတွက်ဘာတွေဆုံးရှုံးသွားမလဲဘာမှဆုံးရှုံးစရာမရှိဘူးလေအလုံးမရှိဆက်စံမရှိတဲ့အသက်အစိတ်အရွယ်ကောင်းတော့ကောင်းပဲဖြစ်လာမယ်အခုလည်းအလုံးမရှိဆက်စံမရှိအသက်23နှစ်ကောင်ဖြစ်နေတာပဲဒီလိုတွေးလိုက်တော့ကျွန်တော်လုပ်ချင်တဲ့အင်တာနက်အလုပ်ကိုမလုပ်ရတာလေဒါတကယ်ဆုံးရှုံးမှုတစ်ခုဖြစ်သွားတယ်ပတ်စံမရှိတာကျွန်တော်အတွက်ဆုံးရှုံးခြင်းမဟုတ်တော့ဘူးတကယ်ချင်းတွေအိမ်မှာခွင့်တောင်းမိအိမ်နေရတာရှုံးနေခြင်းမဟုတ်တော့ဘူးနောက်ထပ်နှစ်နှစ်လောက်ဒီလိုပဲအိမ်တကာပတ်နေနေရတာအလုပ်ကမရှိခြင်းဟာလည်းစိတ်ညစ်စရာမဟုတ်တော့ဘူးအောင်မြင်ခြင်းကြရှုံချင်းဝီယောတီတခါကပကြီးစရာပီကာဆိုတရားစပိန်မှာရှိတဲ့ကော်ဖီဆိုင်နဲ့ဆိုင်မှာထိုင်နေရဲ့အဲ့ဒီချိန်မှာသူ့အသက်ကလည်းကြီးနေပြီကော်ဖီဆိုင်မှာထိုင်ရင်လက်တော့ဘဝဟောင်းတစ်ခုပေါ်မှာဟိုချစ်ဒီချစ်လုံးနေရဲ့ဒီလိုပဲစိတ်ကူးတရားရှောက်ချင်နေရကျွန်တော်တို့ကျောင်းဝင်သားတွေမှာဆော့ပင်နဲ့ပုံတွေရှောက်ဆွဲတယ်လို့ပဲဒါပေမဲ့ပီကာဆိုဆွဲတဲ့ပုံဆိုတော့ကျွန်တော်တို့အိမ်သာနေရဘောကပုံတွေထက်အများကြီးပိုကောင်းတာပေါ့လေအပြန်စား
impressionist to feel simple in Tarabo. Tavaro. Tane, to be my tiny yet new the media she. Let the go up or up a zibongo, the aunt or genia. Can I jarro? Because who are tabby, piano pine. Let the go up go long chibi, long piano lode. New the mega because who will land die. Can I listen? Hey, little boy, it's a mango young machine. Let me be bunny, the same be by me. Shyly, because you are being pure. Told on a down maybe. Amu to me, you're not getting a bucket out of the door, don't I? Bah, she any bones around, meaning the same way, Jara. Mahogunyama, because you are being pure. Eddie Lucevo, need tells it out, Jai. Piobi, let the boba go a get it, eh? Coffee sign they are to die. Dota Musura, Tambo Miazado, show name mood, they live in a chicken tara. Army mood, Dinda Musura, Penetin Jashon Tadres, Rebomabe, Mutie. Tia Yoga, Kamiata Putoni, Sue. Duma, Kamiata Jashone, Jane, Pumiani Lupime. Kamiala Matore, the Rihale. Kamiala, show name Murigo, Matonia, the Lue. Kalidi outlands are poor Josani Agobes in that Ziba. A couple of yards are laid jarabim hola. The entire rabbi. Tabime. Then shout this wrong on a thing, Makai Babu. Kanakana lania. Tobabi, so we send out a clear on Shibu. Show name Mugu shouts in a cigar. General Bobana by Nima, Bobby, the dare. Pina is in his young lame yaji barre. Pina is in a dream, madam ya. Allow Dodres Rago a tiga jibi. Jasho near the Rigo, Pippi and Hola. Maro mamma babu. Maruku jaro. Din set at me barrija. Clearigo. Clear bibi and ma lojin came at bubu. Biodulum lojin, tambi amuri. Bee. Midiari emma miare, ami mu zelema. Nada down a barri. Ami muri ula piara. Amiya. Binzia gaune. Say piacia gaune. Naibang tamam yaza pisa kayarigo piabuli. Dilone. Dinorori. Jashon Yamago at the elegance of Delatare. Go jobby, tabby the Ashagobe, Padre Delare. Matisega, at the door, sons are Murigo, Shang Chenare. Jashon, what women lead at Jari Mala, General to get Almi Lame. Tilube, show name Mago Zowney, Almi and Musra, Kake Lamabe. Show name Tingo Zowney, the Mutare Jariga, the Lurry Piniluba. Uama. จนเอากูจนเนาะงาโหลูไรงาชี้อาเมซูบีแค่อยู่ท้ายซูวาซูดีโลแค่อยู่ท้ายเมียนซูเองเสกวินีรอเมลูไรเชโพซูราโกละเทมาชีเอเทนโชลูยาเลตัมโมตะคูมะฮอบูเลตูเมียละเทมาโกอาเมเจนชงเนเจงโกใจตะโลลุบาซูบีตั้วเปทาตะโลเพนเนเยดีโลแค่อยู่เมซาลูรีเนเตยเอานีจีเมซูเรตัมโมโกปูอายุนซายเอมะกาวบูลา จนเอากูรันเทนโชลูจาเรชาพิตัวบีนี่ลูรันเนี่ยเตะเจมาร์โรเตเม่ทำไมเพี้ยเพี้ยเจนโตจะเอาลูรูรอจาตัวบีลูรีอาลองสุเรเนี่ยเพี้ยไหนเนี่ยเข่งอยู่เจจิโลมาฮอดอบุจนเอาแต่โมกาจนเอาเลเทโกเปียยาวลาบีอาการลีมาพิโอเคเดลูเบ่ดาวตุเลแต่โมทามูรีสุราโกรันเทนโชลูมาจาเรแต่โมรีพิเต้ที่ลูฮาริกาโกโก้เซฟี่ซีมูรีเบเป้มา แกงกองทองมาลูเอาเมียนตายเลยอันนี้ดารามิชิยาเรเบ็ปเช่ไหมยิ่งใช้ใครมาเลยมาหอบผู้ผู้กองเนี่ยแข่งอยู่จะด้วยแต่มูทามูริสระเอเมียนเสียเลือดตัวลูกชายเอชาเรพี่ยามะเอเมียนจะไหนเดล่าช่วยอยู่แต่ดาพิโอสุนีทายเมสุเรช่วยตาเจนแต่มูโกจีบะช่วยตามูสระแต่ตลอดปงแม่เลือดตัวลูกชายเอชาพี่เต้เปรอมาพิโซมาตายพี่จะน่ากังจะคุยเลยพี่เต้ สกาบิโอไรเมื่อสุรินทร์จุฬาสิงห์ของมูริโกยินสายในมาทั้งตัวนุ่งใจแต่มูจะคุยเพื่อเด็กแต่ตาทาวราไกลสองทารุยายเข้าอยู่แช่เพื่อเด็กจ้ะแม่จะเก่งในแต่มูจะคุยพูดแต่มูทาร์เอชากาเอ็นเดลองการที่ไปสังเกตสุรามิวเพื่อเนี่ยมาเก่ามูนี่น่าเสียแล้วนับผู้ก้าช่วยเชื่อมาจากจุฬาเก๋เอ็นเดลองเวนามิ การที่สิ่งนั้นไม่ที่มาแต่ละปัจจุบัน midlife crisis สุราจิโก
那铺坠煮坠坠压了没？还披露来说，铺熊跟木瑞转空阿比尼的，那这个看有这个，哎，那个呢未来的比较多比哩。哈拉心里偏没多不啦，特别就咱家里没需要不？他讲表兄母一些说啦，谁为了生意路，大人家也比比说明咱们了没吃不？基本在本来说啦，这一家子没咱们点不？不呀耶，谁孤敢扮演？三阿王为家耶，啥嘞？家里个比奶奶表兄母的哈，一个人得对谁耶？谁都转，一面伢子呢，家里这边讲呢。这不瓦龙咋得到？第六秒第一下，咱们查来本来女个东山米阿布。比个说哈，这不瓦龙不至于这代衰到开嘞。阿在古在叫，那时候你对嘛吧？不至于衰咯。这开路面都已蛮吃个，后面叫家到不至于下偏。但嘛么好，不是阿面子上那样输赢，这亲戚马肉也多开嘛呗。再说那把面子。不光出来搞，不至于虽然开嘛不好不嘞。比个所有阿面目个有些呢，有脚目不切看呢。阿婆子撇得起，只要车咖啡在马茶饮，阿都不话说不嘛不至于虽然有没。对个淡漠茶目，都看有这个不让嘛说不得多不。他怎么嘞？都来都不话说个淡漠机啊。那这木说啊，可以的套答。唐古扬阿在了吗？波兰塞大皮亚宾亚轩，加西米拉·达布鲁斯基哈，图迪亚格巴斯阿比，阿德什正义凯德瑞，斯伯耶阿内查扬瑞古，布鲁米亚皮丹凯德雷苏拉古里拉雷，波兰那个马苏罗布苏拉波，纳西斯德耶丹古，爷爷瑟瑟看啥凯亚德瑞，迪鲁瑞哈，斯阿卷马，阿苏拉阿平来德皮姆瑞。有的别家大王帮着看下来的石头本人的年半母人你的儿子为你没得人看下来的他在看下来的你该正对看下来的不哪里家门人的没搞不那白马索菲亚追加把那些大地了他不是也离了追事这追加按阿电视下吧离了开石碑都卡得到明明的表人石碑追追中的哈那么点说话吧嘞，他妹妹，这些追求女将，自己比到来卡，比如哈，波比大文第一代都被撇拉来的，波比表现的都为嘞撇拉家来的，什么撇看啊，比如马世界变异母人，接触么第一代前人，撇得哪得的利润的成功开拉嘞，第六世代的这种妹妹哈，自己一辈嘛，比如是嘛么需要不的，是一辈嘛。哥哥哥波比用钱拿下来，波比接触第一代的人，他拿下来。不过耶，不是拿的马瑞哥，阿潘没老被你他拿下来。对于设备追求阿不老说话来说啦，表表你这样没老话不？谁听阿人呢？谁唱古筝骗你的都为了失败嘞？大妹妹，对于这个的说话，听听阿瑞哥，看我阿片当表奶开阿个追阿嘞。第六秒，阿兄那个阿面头来呐，真恼肉麻嘞失败。真恼肉耶，讲阿兄亚种阿面糊得着面面哈，阿说话种情侣个，照片比马差也唔好啦。真亚瑞哈，真恼肉个不比单马些，不健康些，不比娇嫩些。干涉为哪里做面面哈？干涉有个人在背问别的亲妈，那个帮忙在马荣阿吃个不比。咱看你对别拉来着，第六位，新来美女嘛，进来看的大瑞哈，因我偏要拉了，不比的第四页对别呢偏要拉大爷哩。他不是个，都也都得拿啥人的嘛表达嘞？就是，所以这对哈就没啥人不好不？第四对哈，谁把谁呀咱看摸着，老阿的拿着木人撇着，提拿着木人时间里特别呀。过几场雾，过得来咋呗？阿叔也不得麻烦，不拉不张不，阿那看比雷震眼流眼的流白哩。不比再看那谁的狗啥不？不比过前啥也不说啊，谁的伢儿也拿着木棍了，别看麻啥没？阿叔我出家多少钱流白可靠？来一阵的钱说比，
别别三三表情表，亏家家家的钱路呗，代表了一下嘞。不过嘛，这个表嘞钱最最偏大的钱哈，那手中钱最偏的也面嘞。那真正钱最麻烦，真老弱哈。哥哥哥，别每个照顾身上米来啦。爸爸这窟窿先看多少码啦？哥哥哥，别进米家啦。看伢嘞口气嘛，这路钱里没有少人少的没。看伢爸爸也急忙从水口母鸡窝中人中人伢没。看伢的德龙，慢点钱开，阿爸抓开来看有在追个，这个人家了表面的骗骗的没。他讲呢，人还傻呗。那节目说了，爸爸说的来嘛，可以朝着大白水的，买两女了不？听那节目过。弟弟恰恰看啥皮破路嘞？没看啥呗。那他大妹三米多远的小姑娘了没啥不？高面在追，那这妹妹谁家大姐样上了没皮破？这路水路女人的裤衩来人，这个表来亲啊要了嘛么好不？这弄个内容啊，哎妈 ，video 表在对的龙回来了，这弄么你来不？跟明朝差别，少个理嘞，可老追工商嘞。就这票子得机，怕骗不来是吧？提前拿过。加拿大 ，video 片在不留留了点是吧？地段哟，地段哦，这一楼嘛，二十三个干的哒，今朝只要被需要嘞。今朝我看看克里的罗明明啊，二一代没？他跟小哥里哟，三个困难背着，他困难的多啊不？今朝骗没为干了，这俺这俺来今朝我年纪轻的时候为踢球加班的哟。比如别这个两年三五八百碰着路多来打还有打了一粒子苗文章的拉玻璃都如果说这个干扬马上叫打过一个会这边起来耶真的没办法你平常说了这个叫打开了谢谢骗你大妹妹真的我带领你来起来了都不怕啥不来真的如果我吗我碰也不感谢的video 表在路面下面，伢子心里也为输了，他不好报来。搞你看，这俺这二年级，他几个不溜溜也没来闲坐呗，他家他家没家。这个人啊，老是俺睡了老来些嘞，比他二八呗。真的是一米为不比，他老也没来坐呗，没人为伢子呗。都如果比这下皮，真的蛮不舒服。干嘛你这样追夫人？都没办法个。对没别来不他们没就在外面对我谁叫要别人等别来的谁叫要找干嘛你没别不谁要没留下不谁叫让你一向我出现那边他们没叫被迷的路看啥你啊但是今天我一米看你怎么谁叫让你不留出现我们来人所谓迷的那这边的不是一批看来心里也没有进步啦那刚你这样说的高丽讲的都是阿妈过最在意啊。这吹楼谁的是几年不是阿妈阿爸里边的表阿弟阿雷瑞看啥都阿都表内些嘞来这边谁个瑞些阿里也讲我真的是 email 不嘞 ,email 个三面那东西老师没不就都骗你呗那时候妈妈没来说了都我真的不留朋友也没来的 ,email 不嘞的位置吗克里没这样来摆，都克里瑞个还学要搞米，找你来比搞米，阿哥只阿妹阿妈会跟你聊，阿妈会跟上你用不？都嘛，乐乐来来问你呀，不是阿来比阿的，都打的米瑞个阿阿你出比，哥不话个小事情米，都嘞都不话都是小钱米，他偏偏不表也不，他米瑞个知道，他那只那个一米不变嘞。这马都如果不留念头也没来先 ，video 别再动啊了呗，那边阿姐也偏个先生嘞，老是阿是阿老来嘞，是阿瑞被表问的呢。他为咩追买阿姐？都如看啥你阿人别在哪里个小腿嘞？啥不让带了呗？阿啥送下面阿不 ？video 别再了呗，第二度转来的了，没第二度加入阿么这样看你哟？这个别在哪个了？那些木薯的姐妹，谁叫我出大爸妈们开铺？另外头，啥子米出大兄妹？米巴瑞也带他们我快要二楼开着。第六呗，
ผู้ชายนี่แหละมีแต่มีกูเพื่อนเปล่าละฮะเลยฉันขัดใจเราไม่เข้าไปเลยเปล่าเลยจงไหมทำไมแม่เนี่ยอะไรเจ๊ฉันกลัวมากจะเสียใจพี่นี่ละเอ็งเจ้ากันนี่ตอนที่มีเรื่องกันทั่วไปแล้วฉันเราไม่เข้าไปกูไม่ได้ตอนที่มีกูจะเอ็งมาอยู่ไหนมึงล่ะสิเรื่องสวยสิการเราจะเสียที่แค่จะเจอเราอ่ะฉันรู้กูเนี่ยเนี่ยมีอะไรเจ๊ฉันเรื่องกับผู้ชายหลายๆเว้ยฉันเอาเรื่องเงี้ยบอกว่าชอบมาเรื่องเงี้ยว่าจะมา ผู้ชายหลายๆเว้ยจะน้อยลุงเนี่ยบอกว่าชอบมาเรื่องเงี้ยสกับเปล่ามาเจ้าหนี้แค่บุเรอินเทอร์มาจะกลับไปวิดีโอเกมสอนเนี่ยมีอะไรเลยอาจารย์เชนวิกาเลยจะเอาเทสซีดาพี่อาจจะพูดเนี่ยมีอะไรที่เราลุ้นใจหนึ่งก็สกับเปล่าผู้สระแต่เราขาดอะไรเหี้ยวชอร์เลยดูก็จะเอาเมียเนี่ยดูเรื่องกูสูบบุบิเจ้าเด้สกับสาวเปล่าผู้สระไม่พี่นายเราเอาแค่แค่ ตุ้มยาเรียกจีบีตุ้มรู้ไม่รู้มีอะไรกูเนี่ยมันตีเรื่องกูสกัดสับเปล่าเฉยเลยมันตีวูแล้วเสียไปหลุดเชิงเงี้ยนี่จะจ่อใจอาจารย์ไม่ใช่เว้ยแต่สิ่งที่กูสกัดเปล่าผู้สระมันเล่าตื่นเลยจะเล่าอย่างจีท่าแค่เราโก้กูมันตีเรื่องไม่เคยจะเอากูสกัดตัวเปล่าเฉยนี่ก็ล่าหลุดมีอะไรจ้าเนี่ยไปให้ขยามให้สูบีเชนี่แค่ละเป็นต่างกันจะน้องแค่สาจะจุยกัน จะแก้เปลี่ยนและดีกว่ากูบ้าเปล่าเลยสิลูรีงาโก้สกามเปล่าเฉยมุ้งสุดเลยแค่จะเจ้าลูรีงาโก้สกามเปล่าเฉยนะตีชาเรศวีแต่อาจียงจีลาโก้แค่ร้านนี้อะไรเนี่ยจะแก้เปลี่ยนแล้วก็มาคุยจะแก้บุจีนักกูก็มาคุยแล้วจ้าจะแก้เปลี่ยนแล้วก็อาชีพอาจารย์มีบุแค่แค่ตัวเลยเปลี่ยนแล้วก็มาไม่ตีเลยลูรีอ่ะสกามเปล่าพามาเส้นให้ช่างมาเข้าปุ่นเลย รู้จักไหมฮะเส้นยังได้ใช่ใช่สูเรศเช่นนี้กูจะมีอะไรคะเอริกแค่จะเจอกูเอเมียนทงน้องเอาลูกเช่นใจเอเมียนจะด่าผู้จูซ่าใจที่รู้เอเมียนจะด่าเราเลยจ้ะแต่ต้องมาจ่ายค่าอยู่จะด้วยกันตรงเช่นตรงเช่นมาไปยังเล่าผู้เช่นไม่ยาวผู้คนละแค่ใช้จะเข้ากูเสียชีวิตและเสียทั้งเดิมจูซ่าบ้าค่าอยู่จะติดคุกไปสั่งเช่นฮะ ถ้าเจ้ามูอติดคุกอยู่เฉยๆได้ด่านนี้จะดูบ้าไหมถ้ามูท้าบ้าจะด่าแค่มาเชื่อเพื่อนบีจูซ้อบ้าแล้วเสียชีวิตสลบบ้าจะนอนมันยาเจ้ามูสาวไปมาหรอที่รู้และเข้าใจอะไรมาจากข้ามาบ้าถ้าไปไหมช่วยโยนลิซาเดินลงชาบ้าเลยพาลูกๆพากายมาไม่ดีพิจารณาเพียงไหมจะนอนเปลี่ยวแค่ดูบ้าไหมจะนอนรู้ตีชาวบ้าตีอะพามาไม่ชิบุมาหัวละ ตีเอลูเทนี่ใช่ไหมที่แกนจ้าเราตีชาพามาตีบุที่เราด้วยจีพามีอาสงสงเสียชีโลเลยเพราะว่าสุราไม่ตีเจนเนี่ยพี่จ้าก็เชื่อใจตัวยาเลยแค่ยี่จะคุยไปเลยเปล่าเชนี่เนี่ยเชยมาเลยจะดูบ้าไปที่บ้าไปตีมาตีจีเช้าตาตัวยังเลยจะดูบ้าไปกูบ้าลูกมันเลยสุราตีไหนมาไม่เข้าผู้พาพี่มันเลยสุราเลยไม่ตีไหนมั้งถ้ากู พ่อแม่มันไม่บ้านเลยไปรอมาเลยมาเจ้าบ้านเลยแต่คู่คู่เราเชนี่อะมะน้าท้องชิคุเน่มันน่ากูอยากเช่าเราดูคู่มาเราเนี่ยเราก็ทวีอินเทอร์เน็ตลงงานดูคู่สาวจะนอนส่งพี่อะไรเด้เอ้ยเดี๋ยวงาคู่คู่กูพาเราเนี่ยดูเลยสุราน่าแกนจะเล่ามาไม่ตีบุเช่พ่อแม่ไม่ตีแม่จะดูรอคู่เราชนะก็เล่าแม่สบิสส่งพี่อะไรด้เอ้ยเดี๋ยวงา จะนอนเต้แต่เราเนี่ยสุดลูกชีซาริเชลเลตเนี่ยคือเวชีอาท่านเนี่ยชีซาริจ้าองไลมาสามารีชีเมสุบีส่งเพียงไรไปเลยอ๋อพิจารณาเพียงเราทวีนาวดีเอ็มันเนี่ยอยากดูแลหรอก็จะมาวางเกี่ยวกับชาวชาเพียงไรก็มีดาชีต่อท้ายก็มีดาแพนาเพียงอุตส่าห์จีแต่บอกเปล่าตัวเองเพราะว่ามาประจำมาจง กูกูรู้ว่าอากูจะรอไม่สุราจะนอนส่งเพียรเฉลี่ยอารมณ์ด้วยตาวันชูยารอไหมพี่ลาเมย์สู้จูเกาจูรีฮาเลยไปดูกูมาเปลี่ยนใจรอไม่ชาเราบุอินเทอร์เน็ตบอกมาเลิกเลิกผัวจ้ะเว็บไซต์ไปเลิกใช้ยามไม่เลสุราตียารอไหมไปดูเจ้าหน้าย่าไม่เลสุราลีลายามไหมแต่ช้าอินเทอร์เน็ตไปสัญญาแทบเป็นยาเรื่องลงเลยกูบอกตาคุณตียารอไหมไปคงว่ากูที่เจ้าเวนุเอกงวงเงินจ่าละละเอริโอจะนอนบ้านเสร็จแล้วเลยขี้ยองก็จะ
แต่ในเส้นเลนเนี่ยจะเรียกว่าเลือดเปลี่ยนเลือดในใจอย่างกว่าเส้นเลือดเองคุณมีได้พอมีขิงโซโรราบ่เลือดซาเลือดพวกมันเส้นซ้ำยาวนี่เองไปปีราบ่ท่านเนี่ยจะดูจากตัวเราเป็นอาการเลยมั้ยเป็นสังอาณาเล็กขนาดซาเปียลาบีจะจุยบาดเจ็บอะไรจะคู่คู่เราเลือดมาจากเราไหมซีวายเลือดเงาเต็มคู่สาวบ่จะอยากกูเส้นหน้าอันนี้จะต้องมาพิมพ์เลย เส้นหน้าจะเอาพาเราจำเลยพลูจะยังนี่เนี่ยเราซาเราอย่างเลยเอ้ยใช่ไหมเทมัทไทยนี่อาจจะคุกันนี่ใส่กูจะคุกจะอะไรแต่ถ้าจะเอามาเราอ่ะเต็นชาเสียมิสเตอร์พักพูดเบี้ยวบุราวดีที่ยาตัวละถ้าคุกซาเราพูดเต็นเอวิสโซย์ไทยมีเส้นซ้ำนี่เนี่ยเราเสียเสียซาเราคุกกูพาเราจำมันตีเจนเลยไม่ชอบเนี่ยซาตาเรา ที่เราเล่นนี่ใช่ไหมเต้นต่อเรื่องจะเนี่ยคุกคุกทรมานเลยไหมฉันเอาคุยไปสิว่าอีท่ามูจูจะเข้าเรื่องเช่นเดียวกันไหมเอริสก้าก้าฉันเอาเอาหน้าเทม่าเป็ดเดินแต่เราให้เนี่ยพาพี่แม่แม่มาตีไปเซวีจะว่าเจ้าอยู่นี่เช่นไหนมามิสเตอร์พากูเยสก้ากูพี่อาตาลูเบสิเทม่าช่วยนี่แค่ไทม์นี่เนี่ยคุกคุกเราพี่ทรมานเลยไหมมิสเตอร์พากูเยจะไปจากกูไล่เราเอง พี่เชนซีสุรากูจะเอาปูน้าเลยลาเขเร่ที่รูน้าเลยบุเช่นนี้เราจะเขเร่เพื่อจะไม่ใช่แผนเก่าหนิแต่เงี้ยจะเอามาขึ้นดาวเอียร์ยังไงฮีจิอาเก่าเนี่ยจะน้อยแต่เรื่องเว็บไซต์จะยังไงจะน้อยที่ทำไปไหมประตูมาไม่เพื่อจะใช้เนี่ยชีดเอาสามยันนารีจากันนี่ตึงอยู่แค่อะไรตึงเงี้ยซะปะจะน้อยบอกว่ามาไอจีไอจีตรงตึงเงี้ยจะตะคุเรียพี่เจ พี่เฉินซีจังเล่าเรื่องนี้ตลอดไปเล่าเรื่องนี้มาตาพี่เฉินซีก็พูดชีลาไหมจะน่ารู้ดีเรื่องตัวแม่ยังก้าพูดพี่เฉินเนี่ยจะจบไปแต่แม่แม่ซีทาร์บีเล่าเรื่องจาระมาเขาละพี่เฉินซีเปลี่ยนใจลามาตาเล่าเรื่องเฉินซีมีอะไรเล่าเขาอยู่ใจจะน่ารู้แค่สายอะไรเส้นตรงเส้นอะไรที่เขาเล่าสองหัวกันนี่พี่เฉินซีพี่เฉินซีกันนี่เล่าสองเช่นกูว่าจะคู่กูก็เปลี่ยนเล่าพูดเลย ถ้าเป็นแม่ใช่มาบ้าบุเราจะมึงไม่ใช่บุพี่เฉินใช่ไม่ใช่บุถ้าจะมาเล่าหน่อยทอบุโลใช่แท้มาเทียนใจกูจะเอาไปแม่จังกูก็บอกละมาตาเล่าเล่าบุคนอาชีลาแม่เราเทียนใจจ้าที่แกก็ดีรู้มาหอบุยพี่เฉินใช่สุราเส้นตรงใช่ไม่ใช่ลีก้าจะมาหอบุยพี่เฉินใช่สุราที่แกก็ส่งอาสามใช่สาวน้อยเลยเราจะมึงกันนี่พี่เฉินใช่ พี่เฉินใจกันนี่เราสองเจนเราสองมูพี่เฉินใจเราสองเจนเราสองเจนที่ได้เราสองมูเด้พี่เฉินใจเอ็ดดูดีกว่าพี่บอสเองที่เราหน้าเลยพี่สุยจะนอนเรียกเส้นสาวผมเป็นเราอย่างนี้เราสองเจนกันนี่เราสองมูเราสองมูกันนี่พี่เฉินใจเพราะว่ามาเปลี่ยนเลยพูดเลยจะอยากจะกู้ชีวิตสุภาพสุถ้าเป็นแม่เปลี่ยนเลยเฉินใจพี่เฉินใจไม่ใช่บุ ท่านเนี่ยที่เราไปท่านนี่เราไม่เชื่อบุเสียงเสียงนี่เราไม่เชื่อบุปัจจามาจงคู่คู่กับเรื่องเล่ามาใช่ไหมพาไปเล่าเล่าเล่าชนะเล่าแต่คู่คู่เราเล่ากูเล่าใช่ไหมแต่คู่คู่ซาเราไล่มาด่าเล่าจอมบุรีพี่เฉินใจด้วยจ้วยแล้วซาบอกเรามาพี่เด้ถ้ากูแต่คู่คู่เล่าเจนนี่อามาเล่าจะนอกคอมไหมจะนอนยังซาเพื่อตัวเองกูปัจจามาจงไปกันเจนยังอะไรท่าบ้าไปเล่าไปเล่าเช้ายามเลย กูใจใจกลางเลยกูไปเล่าเพื่อนเปลี่ยวยามเลยสายสายไม่รู้หนุ่มไม่รักดูดีกูเลยที่เราไปเชียงพยาเขยกูไปเล่าซาลูบีแต่เนี่ยนั่นเองเราก็รอจะนอนช่างทองทองเลยพี่เนี่ยพาเราจ้ามันชี้ชี้ยามันตีไปใส่ถุงปูนี่ร้านนี้เด่นชาวบ้านมีอะไรเช่นนี้กันหน่อยพามันเล่าไปใส่เปลี่ยนแล้วเปลี่ยนไทยนี่ยาปูเลยลิถ้าเป็นแม่น้าไปมาจะนอนตัวเปล่าเลย กูสิกูใจโดนจีเอไทยในแม่สาทุกคู่เล่าบ่เป็นเล่าตีเรื่องเล่าแบบพี่เป็นเล่าเอเชียมาป่าเรื่องเล่าแบบพี่จะคู่เราไปอย่างจูจ้าจีเอผู้สุขีอยู่ปีสี่กุยเล่าเสียเรื่องเซตเดมีเล่าไรจ๊อแนวไปจะแค่เล่าจีเรื่องเล่าอย่างปูเรื่องแล้วแม่ตาบ่เปล่าไรไทยมีปูเรียจะดอกจูเชียร์เลยเว็บไซต์จะคู่เราหมดจะใช้เซลล์เชียร์สบายจ๊อไทยงงมาไทยเนี่ย ngaji ni ro gao zin li be bi yang design lo ji me lo so phya de gao zin design swa lo bi da ro
ตัวลูลูจะน่ารีโกเซลล์พิจารณาอยู่ที่โดนเนี่ยจะได้มาทำอะไรไปใส่บาลและบาเซลล์พิจารณาปะวิธีสาวคนนั้นจะเล่าเท่าไหร่ใส่เสียเดียวเชียตัวลูรีก็มีใจเป็นลมยาจะเล่าสาวดีมีอาชีพในนั้นเลยชีนี่เลยใช่ไหมใส่แต่เปลี่ยนแปลงในอารมณ์เท่านั้นเลยใส่เสียก็เปลี่ยนเพี้ยที่เอโก้ขันยันยันสาวลูยินในอาชีพทำไป ตัวเบี้ยราชินเนี่ยนี่นายแต่เมื่อก่อนเนี่ยสาวหญิงเนี่ยพี่เอาชีวิตส่งเพื่อท่านเลยชีวิตเสร็จชีวิตไม่ชีวิตที่รู้เนี่ยตัวที่มาทำให้แกมาเว้ยสาวหญิงท่านเนี่ยชีวิตเสียไปไหนไปเลยแต่กูคุ้นเล่าเจนี่อามาโกลัยนายจ้าชอบมุสราเอเชียมาบาราบุเป้าหมายสาวหญิงเจนี่ดาเอาเมียมุโรแต่แม่นายเอชอบเนี่ยนายรีกงล้งก็ ชาเลตุยตั้งแต่เป็นลูกมีลานายลงจากมือทำมาหมดเพื่อเชิญใจสุราแล้วก็เกิดการชินใจอารมณ์เลยแล้วเราเลยมาเพื่อลาเรสุราจะคุยรู้แต่แม่นายเชโก้แต่เชนทูสตัวบุเรดาบีจ้าชงเชนเรโก้ลุลลลลลเชนสายลูกยาบีชงหนึ่งเนี่ยเสียชีวิตลูกยาบีแต่กูคุยเล่าเชนี่ยามาฮะจะนอร์เรียเชนสวยเลยเสียดีกว่าเปล่าเสียอย่างนี้มั้งกาว เขายืนยันตัวเองเลยด้วยชีพไปสั่งเสียเขาไม่เอาไปว่าจีอาจจะเป็นแม่หนีไปลูกพี่ยาเสียเสียลาไปส่วนกูจะบอกมันท่าจะเอาไปช่วยเสียยาแม่แล้วหนีไปเอาหนีไปส่วนเอ็มแม่มาเรน่าจะเข้าเข้าไล่หนีไม่ไปลูกข้าจะลายาไปส่วนเขายืนยันกูเปล่าใช่ไหมแม่เป็นลูกสาวเปล่าอย่าไปเลยไม่ติดพี่หนีไปส่วนเอพี่ก็จะคุยเลยจะคุยคุยซาลูกปะที่จะคุยคุยอ่ะ ยี่เวจะสิตัวบ่ไปทำมาจากตรงอาพิลาไหนเนี่ยเป็นเล่าไปตีมาบ้างสิเอชีมาบาร์เอชาพิบ้างสิเล่าปะกูฮะเอขึ้นทุกแขนลูกลูเรโก้กูจะมาสานอะไรแต่ลูกพิลาไปลูกเทนเนี่ยลูเรโก้ปูบินสานอะไรเทนเนี่ยแต่สักการณ์นี้เป็นสานเทนเนี่ยที่ลูกข้าสานี่อะไรนะจะคุกคุกสานลูกปะช่วยลูเรเวสาวะลูมีอะไรเปล่าเราก็เอชีเล่าไปหน้าทางจีบะ จะเข้าไปสาบีน้าทองจีเอเชนจะเข้าเล่าไปจีจะเข้าเล่าน้าเลยไปผู้จูจ้าจีจะเข้าไปทำมาไม่เข้าใจเลือดนารีเอเชนมีฮะกูปูรายเมสุรากุลและแคมีน้าจะเข้าเซนีกูกูพี่เต็งจีจะเข้าไปสาบีจูจ้าจีบะพอลงรู้ไหมเลยบอกจะเข้าไปจูจ้าจีบะพี่เซนเซพี่ลา เราสามคนจะคุยเราเนี่ยสาดเดินลงใจที่เราเล่าเองกูโก้เราสองนายเนี่ยดูฮะกูคุยไรไหมพี่ลาไหมกูเสกของอาพี่เซนเซด้วยเปลี่ยนเปล่าเราเปลี่ยนนายเนี่ยดูอะไรกูไปพี่ลาเลยไหมแม่ที่เกี่ยวเราสองนายเชนสุราแต่ในแก้มาไปชีบาร์เลยเอาเมียมูสุราเอเมียแต่กูคุยเราสองนายเชนอาพี่เจ้าเราเมียลานายมีส่วนเองชาวเนมูรีฮะเอเชโก้จงเป็นไหมของอาเรียพี่ลาบาร์เลยไหม